అమ్ముకి ఫస్ట్ వ్యాక్సిన్ వేయడానికి హాస్పిటల్కి అయితే తీసుకెళ్ళాము. మేమేమి ప్రైవేట్ హాస్పిటల్ అయితే చూపించట్లేదు, గవర్నమెంట్ హాస్పిటల్లోనే చూపిస్తున్నాము. ఎందుకంటే ఇక్కడ ట్రీట్మెంట్ చాలా బాగుంటుంది. మా క్యాట్స్కి ఇక్కడే ట్రీట్మెంట్ ఇచ్చేవాళ్ళం కాబట్టి ఇక్కడ బాగా చూస్తారు. మెడిసిన్ అయితే మనం తీసుకోవాలి, కానీ ఇది ఎంత భయపడిపోతుందో మీరే చూడండి. నీకు అది వ్యాక్సిన్ వేయించుకోవాలమ్మా, మంచిది. అసలు తన ఏజ్కి వ్యాక్సిన్ అంటే ఏం అర్థమైందో తెలీదు. ఇంకా ఇంజెక్షన్ చూసేసరికి చాలా అంటే చాలా భయపడిపోయింది. ఇంకా ఆ మాటలు ఈ మాటలు చెప్తే వ్యాక్సిన్ అయితే వేయించాము. ఆయన ఇంజెక్షన్ అంటే వ్యాక్సిన్ వేయకముందు ఇలా పట్టుకున్నప్పుడే తెగ అరిచేసింది. ఆయన అయితే తెగ నవ్వేశారు. ఇదేంటమ్మా అసలు ఏమి చేయకుండానే అరిచేస్తుంది అని చెప్పేసి. మళ్ళీ కాసేపు అయిన తర్వాత కంట్రోల్ అయ్యింది. ఈ వీడియో నచ్చితే కనుక సబ్స్క్రైబ్.